పరిశుద్ధుల జీవాధిపతి అయిన దేవా, మీకు స్తుతులు, మీకు స్తుతులు, మీకు స్తోత్రాలు తండ్రి. ఆది అంతమై ఉన్నవాడా, మీకే వందనాలు. ఆల్ఫా ఒమేగాయు అయిన దేవా, మీకు స్తుతి, మీకు స్తుతి, మీకు స్తుతి. సర్వ సృష్టిని నోటి మాటతో చేసి తండ్రి ప్రభా, మమ్మల్ని మాత్రము తండ్రి నీ చేతులతో చేసి తండ్రి నీ జీవాత్మను మాలో ఉంచిన దేవా, మీకే వందనాలు, మీకు వందనాలు, మీకు స్తుతులు, స్తోత్రాలు తండ్రి. ఏమిచ్చి కూడా మేము నీ రుణం తీర్చుకోలేము తండ్రి ప్రభా. నీ సన్నిధిలో మరి నిత్యము కూడా ఆనందించడానికి తండ్రి ప్రభా, మమ్మల్ని, మా పిల్లలను, మా కుటుంబాలను తండ్రి ప్రభా, ఇంతగా తండ్రి ప్రభా నువ్వు మా గురించి ఆలోచిస్తున్నందుకై మీకు వందనాలు, మీకు స్తుతులు ప్రభా. దేవా, ఈ వర్షిప్లో ఎవరెవరైతే తండ్రి మరి పాల్గొంటున్నారో తండ్రి, ప్రతి ఒక్కరిని దర్శించండి ప్రభా. ఎవ్వరము కూడా తండ్రి ప్రభా ఈ స్థలం నుంచి నిన్ను ఎక్స్పీరియన్స్ చేయకుండా, నీ మాటను వినకుండా మరి వెళ్ళకుండా తండ్రి ప్రభా, మా హృదయాలను తండ్రి ప్రభా మీరు నింపండి తండ్రి. ఆనందంతో, సంతోషంతో, సమాధానంతో నింపి పంపాలని ప్రభా. మరి మా ఆరాధన అంతటిలో మీరు తోడుగా ఉండి తండ్రి ప్రభా, మరి మా ఆరాధన కేవలం నీకు మహిమకరంగా జరగటానికి సహాయం దయచేయండి తండ్రి. మరి ముఖ్యంగా తండ్రి మరి నీ దాసులు మాట్లాడబోతుండగా తండ్రి ఆయన ద్వారా మమ్మల్ని దర్శించండి తండ్రి ప్రభా. మాకు కావాల్సిన ఆహారం మాకు దయచేయమని అడుగుచు మరి ఆరాధన అంతటి నీకే సమర్పించుకుంటూ నీ సహాయం దయచేయమని అడుగుతూ ప్రార్థన విన్నపాలని నామంలో అడిగి వేడుకొని పొందుకున్నాము తండ్రి. ఆమేన్. పక్షికగల చోట్ల పక్షికతో నడుపు తిరుగుచుండినను ప్రభు యేసు నన్ను కరుణతో ఆదరించు. మరణపు చీకటిలో తిరుగుచుండినను ప్రభు యేసు నన్ను కరుణతో ఆదరించు. యెహోవా నా కాపరి, నాకు లేమి లేదు. పక్షికగల చోట్ల
show kindness to the person that doesn't hate me. I can decide to be patient with people that are Lord not even good, oh Lord Father. Mari they may not be good according to my standards. కానీ నీ సన్నిధిలో తండ్రి, నీ దృష్టిలో అందరము పాపులమైనప్పటికీ తండ్రి నువ్వు మమ్మల్ని ప్రేమిస్తూనే ఉన్నావు, మా ఎడల మంచితనం చూపుతూనే ఉన్నావు తండ్రి. ప్రభువా, ఆ గుణమును మాలో కలిగి ఉండటానికి సహాయం దయచేయండి. పరిశుద్ధాత్మ దేవా, మెడిటేట్ ఆన్ యువర్ లార్డ్ ఫాదర్, హెల్ప్ us oh Lord Father, prepare our hearts oh Lord ప్రభువా. మరి నీ వాక్యములు తండ్రి మాలో తండ్రి, నీ వాక్యములకు విధేయత చూపడానికి మాకు సహాయం దయచేయండి. కేవలం విని దాన్ని విడిచిపెట్టే వారిగా కాకుండా ప్రతి సండే we doing the same thing oh Lord Father. We listen to the words and as we go out of this door oh Lord Father, we may become a different person oh Lord Father. ప్రభువా, నీకు ఎంతో దుఃఖం తండ్రి ప్రభువా. ఆ విధంగా కాకుండా Lord Father, చర్చ్లో బయట మా ప్రతి every step of our life, let's reflect you oh Lord Father. Help us to reflect your light. Let our light show on people so they can see the good deeds that you do and glorify your name oh Lord Father. ఆ విధంగా జీవించగలిగే కృపను మాకు అందరికీ దయచేయమని నీ సన్నిధిలో వేడుకుంటున్నాను ప్రభువా. as pastor God is going to speak to us your words తండ్రి, నీ నోటి పూరగా ఆయనను వాడుకోనండి తండ్రి ప్రభువా. నీ ఆత్మతో ఆయన నింపండి తండ్రి. లార్డ్ మాస్టర్ మునుపెట్టినని వినని ఆలోచనలు మాకు ఆయన తీసుకొస్తుండగా తండ్రి, లార్డ్ మాస్టర్ కవర్ హెమ్ ఓ లార్డ్ ఫాదర్, నీ సిలువ చాటును మరుగు చేయండి తండ్రి ప్రభువా. లార్డ్ మాస్టర్, మరి మాకు తెలిసిన సత్యాలేమో కానీ sometimes లార్డ్ ఫాదర్ we need that push, we need that nudge oh Lord Father to listen to you and change our lives Lord Father. Let this be that day Lord Father. ఏదో మైండ్లెస్ గా వినటం కాకుండా Lord Father, churn our hearts oh Lord Father, churn our spirits as we listen to your words oh Lord Father. మాలో కార్యము చేయమని నీ సన్నిధిలో అడుగుతున్నాం తండ్రి. Lord Father, ఈ సమయాన్ని నీకు అప్పచెప్తూ ప్రభువా, వినగలిగే చెవులను, గ్రహించగలిగే ఆత్మను ప్రతి ఒక్కరికి దయచేయమని అడుగుచు ఈ విన్నపాలను నీ నామములో అడిగి వేడుకొని పొందుకుని ఉన్నాము తండ్రి. ఆమేన్. మంచితనము అనేటటువంటి ఫలాన్ని గురించి మనం ధ్యానం చేయబోతున్నాం. మరి బైబిల్ చదివిన ప్రతి ఒక్కరు కూడా మత్తయి సువార్త 25 అలాగే లూకా సువార్త 6వ అధ్యాయంలో మీ మార్కర్స్ పెట్టుకుని ఉంచుకోండి. ఫస్ట్ ముందుగా ఒకసారి అసలు మంచితనం అంటే ఏంటి అనే దాని గురించి ఆలోచించాలి. ఎందుకంటే మంచితనం అనేటటువంటి మాట చాలా సందర్భాల్లో మనం వింటూ ఉంటాం. సో చిన్నప్పటి నుంచి కూడా ఈ మంచితనం సంబంధించి ఎన్నో టెస్టులు మనం ఎదుర్కొని ప్రస్తుతానికి ఈ స్టేజ్ వరకు వచ్చాం. తల్లిదండ్రులు చెప్పేవారు, నువ్వు అందరితో మంచిగా ఉండాలి, స్కూల్కి వెళ్ళినప్పుడు మంచిగా చదువుకోవాలి, ఏ పేచీలు ఎవరితో గొడవలు తగాదాలు ఉండొద్దు, నువ్వు చాలా బుద్ధిమంతుడిగా మంచి బాలుడు అని అనిపించుకోవాలి అని చిన్నప్పటి నుంచి మన తల్లిదండ్రులు నేర్పించారు. ఒక సందర్భంలో ఒకరు నన్ను అడిగారు, సురేష్, హ్యావ్ యూ బీన్ గుడ్ దిస్ ఇయర్
దానికి అంటే ఆ క్వశ్చన్కి సమాధానం నేను సిద్ధపడలా, ఎందుకంటే ఎప్పుడు ఆ విధంగా నేను ఆలోచన చేయలేదు. అయితే అలాంటి క్వశ్చన్స్ వచ్చినప్పుడల్లా మనకి ఏం చెప్పాలో తెలియనటువంటి పరిస్థితిగా ఉంటుంటాం. సో హౌ టు ఐ ఆన్సర్ దట్ క్వశ్చన్? సహజంగా మరి ఇంట్లో కూడా మంచిగా ఉండాలి అని చెప్పి తల్లిదండ్రులు చెప్తారు. అన్నలతో, అక్కలతో, లేకపోతే తమ్ముళ్ళతో, చెల్లెలతో అందరితో కూడా తగువులు లేకుండా, గొడవలు లేకుండా మంచిగా ఉండాలి. తర్వాత తల్లిదండ్రులకు విధేయులుగా ఉండాలి. మనం సండే స్కూల్కి వెళ్ళినటువంటి వారైతే సండే స్కూల్లో చెప్తారు, యేసయ్య అంతా చూస్తూ ఉంటాడు, ఆయన అన్నీ వింటూ ఉంటాడు. సో ఎవరితో నువ్వు ఏం మాట్లాడుతున్నావు, ఎవరితో నువ్వు ఎలా వ్యవహరిస్తున్నావో చాలా జాగ్రత్తగా ఉండాలి. ఇలాంటి మాటలు సండే స్కూల్లో పిల్లలకు కూడా బోధిస్తూ ఉంటారు. అయితే ఎంతవరకు మనం మంచిగా మన కుటుంబీకులతో కానీ, మిత్రులతో కానీ, మన తల్లిదండ్రులతో కానీ విధేయులుగా ఉండి ఉన్నప్పటికీ ఏంటి మంచితనం అంటే ఎలా మనం ఇది మంచి ఇది అని చెప్పి ఎలా మనం బేరీజ్ వేసుకోగలుగుతాం? హౌ డు వి డిఫైన్ దట్? అంతకుముందు సంవత్సరం కంటే ఈ సంవత్సరం, గత సంవత్సరం బాగున్నావానా దాని అర్థం? లేదా వేరే ఇతరుల కంటే నువ్వు మంచిగా ఉన్నావేనా దాని అర్థం? లేదా కంపేర్ టు అంటే ఇంతకుముందు నువ్వు ఉన్నటువంటి మంచి కంటే ఇంకా మంచిగా ఉన్నావేనా? లేదా యేసుక్రీస్తు కంటే నువ్వు మంచిగా ఉన్నావేనా? అంటే ఏంటి? హ్యావ్ యూ బీన్ గుడ్ దిస్ ఇయర్ అంటే ఏంటి? ఈ ప్రశ్నలన్నిటికీ కూడా మనకి ఏ గ్రేడ్ వచ్చిందనుకోండి సమాధానం, అంటే అది ఏమన్నా మంచి క్వాలిటీని మనకి ఇస్తుందా, లేకపోతే అది ఏమన్నా డస్ ఇట్ కౌంట్ యాజ్ ఇట్ గుడ్? సో ఇలాంటి ప్రశ్నలన్నీ కూడా మనకు తలెత్తుంటాయి. సో హ్యావ్ యూ బీన్ గుడ్ దిస్ ఇయర్? ఇలాంటి ప్రశ్నకు సమాధానం మనం అర్థం చేసుకోవాలి అంటే ఒకసారి ఈ ఆత్మ ఫలము బ్యాక్గ్రౌండ్కి వెళ్ళి ఆలోచన చేయాలి. కొన్ని కాంటెక్స్ట్లోకి వెళ్ళి కొన్ని ఆలోచన చేయకపోతే మనకు అర్థం కాదు. సో ఇంతకు ముందు వరకు మనం కాంటెక్స్ట్లోకి వెళ్ళినటువంటి సందర్భం లేదు. కాంటెక్స్ట్లోకి వెళ్ళకోకుండా ఒక ఫలం, ఆత్మ ఫలం వచ్చి మనం ధ్యానం చేసాం. అయితే ఒకనొక సందర్భంలో వెళ్ళాం కొంచెం, ఏది వీటికి మించినటువంటి నియమం లేదు అన్న దాని గురించి మనం కొంచెం కాంటెక్స్ట్ బ్యాక్గ్రౌండ్ కొంచెం అలా చెక్ చేసాం. కానీ ఇక్కడ ఈ విషయంకి వచ్చేసరికి అసలు మంచితనం అంటే అసలు ఎందుకు అపోస్తులైన పౌలు మంచితనాన్ని ఒక ఆత్మఫలముగా తెలియచేస్తున్నాడు అనేది మనం అర్థం చేసుకోవాలి. అపోస్తులైన పౌలు ఈ ఉత్తరాన్ని గలతీ అనేటటువంటి సంఘానికి, అంటే ప్రజెంట్ డేలో ఉన్నటువంటి మోడర్న్ డే టర్కీ, ఆ ప్రదేశంలో ఉన్నటువంటి ఒక ప్రావిన్స్ టర్కీ అనేటటువంటి ఆ ప్రాంతంలో ఉన్నటువంటి సంఘాలకు ఈ ఉత్తరం రాస్తున్నాడు. ఎందుకు రాయవలసి వచ్చింది ఏంటి? ఒకసారి అపోస్తులైన పౌలు గారి జీవితాన్ని మనం అర్థం చేసుకున్నట్లయితే ఆయన క్రీస్తుకు వ్యతిరేకమైనటువంటి కార్యకలాపాలు చేస్తూ సంఘాన్ని హింసించేటటువంటి కార్యంలో ఉన్నాడు ఒకనొక దశలో. అటువంటి వ్యక్తి, అంటే మరో మాటలు చెప్పాలంటే తప్పుదావలో తప్పుడు పని చేయడానికి వెళ్తున్నటువంటి వ్యక్తిని దేవుడు దర్శించి అద్భుతంగా తన కృపను హెచ్చించాడు అతనికి. అంటే మరో మాటలు చెప్పాలంటే యాక్చువల్గా అపోస్తులైన పౌలు గారు రక్షణ పొందాలి అంటే తాను చేసినటువంటి మంచి క్రియలు, తను కలిగినటువంటి మంచిని బట్టి అయితే కనుక తన జన్మలో రక్షణ పొందుకోలేడు. కానీ దేవుడు కలిగినటువంటి మంచితనాన్ని బట్టి, దేవుడు చూపించినటువంటి కృపను బట్టి అపోస్తులైన పౌలు రక్షించబడ్డాడు. చూడండి, ఒకసారి ఏ క్వాలిటీ ఉందని దేవుడు అపోస్తులైన పౌలును దర్శించాడు అక్కడ అని ఆలోచన చేస్తే, యాక్చువల్గా మనం ఆలోచన చేస్తే హీఈస్ అబౌట్ టు కిల్ క్రైస్ట్ ఫాలోవర్స్ కదా. అటువంటి వ్యక్తిని దేవుని యొక్క కృప ప్రత్యేకంగా దర్శించడం అద్భుతం. సో అది పర్సనల్గా అనుభూతి పొందినటువంటి పౌలు గారు ఈ సంఘానికి ఈ ఉత్తరాన్ని రాస్తున్నారు. ఇదే సందర్భంలో జరిగినటువంటి మరొక ఇన్సిడెన్స్, ఇదే టైం పీరియడ్లో జరిగినటువంటి ఇన్సిడెన్స్, అది అపోస్తలుల కార్యములు 15వ అధ్యాయంలో చూస్తాం. తర్వాత చదువుకొని చేస్తున్నాం. అదేంటంటే యెరూషలేం కౌన్సిల్ అనేటటువంటిది జరిగినటువంటి సందర్భం. అంటే జెరూసలేం కౌన్సిల్స్ అనేవి చాలా ప్రాముఖ్యమైనటువంటి
బైబిల్లో ఇది ఒకటే, జెరూసలేం కౌన్సిల్ ఒకటే చూస్తాం. కానీ సంఘ చరిత్రలో దాదాపు 7-8 కౌన్సిల్స్ చూస్తాం. అవన్నీ కూడా సంఘాన్ని ఒక షేప్లోకి తీసుకొచ్చినటువంటి ప్రాముఖ్యమైనటువంటి సమావేశాలు అన్నమాట. సో బైబిల్కి అంటే బయట ఉన్నటువంటి వాటిని పక్కన పెడితే బైబిల్లో ఉన్నటువంటి ఈ కౌన్సిల్ గురించి మనం ఆలోచన చేస్తే ఇక్కడ కొంచెం వివాదాలు మొదలైనవి సంఘంలో. ప్రభు వారు వెళ్ళిపోయి కొన్ని సంవత్సరాలు అవుతుంది, అప్పటికి సంఘం ఆరంభించబడింది, అప్పుడే సంఘంలో గొడవలు మొదలయ్యాయి, వివాదాలు మొదలయ్యాయి. అటువంటి సందర్భంలో ఈ ఫైటింగ్స్ని మరి ఏ విధంగా ఇది చేయాలనే ఉద్దేశంతో ఒక డిబేట్ ఏర్పాటు చేసుకున్నారు యెరూషలేం గురించి. యెరూషలేంకి ఎందుకు రావాలి అంటే, యెరూషలేము అనేటటువంటిది ఇట్స్ ఎ సెంట్రల్ చర్చ్ అన్నమాట. సంఘం అంతటికి కూడా సెంట్రల్గా ఉన్నాడు. అంటే సెంటర్ అంటే మధ్యలో ఉందని కాదు, దిస్ ఇస్ ద మెయిన్ చర్చ్. మరో మాటలో చెప్పాలంటే దిస్ ఇస్ ద మెయిన్ చర్చ్. ఇక్కడి నుంచి అందరినీ పంపించి పలు ప్రాంతాలకు సంఘాలు స్థాపించబడినటువంటి ప్రదేశం. సో అందుకే యెరూషలేము సంఘానికి వచ్చి ఇక్కడ సమావేశం ఏర్పాటు చేసి ఇక్కడ డిబేట్ అన్నమాట. ఏంటి విషయం ఏంటంటే, అసలు ప్రభు రక్షణ పొందాలి అంటే, ప్రభు యొక్క అనుగ్రహం పొందాలంటే, కృప పొందాలంటే, కొంతమంది అంటారు నువ్వు కొన్ని క్రియలు చేయాలి, కొన్ని పనులు చేయాలి, అది చేసినప్పుడే దేవుని యొక్క కృపకు నువ్వు పాత్రలు అవుతావు అని చెప్పి ఒక గ్రూప్ ఆఫ్ పీపుల్ అంటారు. అపోజిట్ పౌలు లాంటి వాళ్ళు అంటే లేదు, నువ్వు చేసే పనిని బట్టి, నీ క్వాలిఫికేషన్ బట్టి, లేకపోతే నీవు చూపించేటటువంటి మంచితనాన్ని బట్టి, నువ్వు చేసేటువంటి మంచి పనులు బట్టి నువ్వు దేవుని కృపకు పాత్రుడు కాదు, అలా అయితే నేను అసలు రక్షించబడేవాడిని కాదు అని చెప్పి తన వాదనను అక్కడ వినిపించినట్లుగా చూస్తాం. సో మరో మాటలో చెప్పాలంటే, యోధా తెగ నుంచి వచ్చినటువంటి క్రైస్తవులు ఉన్నారే, యోధా మతంలో నుంచి వచ్చినటువంటి క్రైస్తవులు అంటే క్రీస్తుని అనుసరించేవారు, వారు అంటారు మనకలాగానే వేరే ఎవరైనా సరే ప్రభువును అనుసరించాలనుకున్నటువంటి ప్రతి ఒక్కరు కూడా సున్నతి పొందాలి అంటే, ఇలాంటి కొన్ని నియమాలు పెడదాము అని చెప్పి వాళ్ళు నిర్ణయించుకున్నారు. పౌలు గారు ఏమంటారంటే, నో అలాంటిది ఏమక్కర్లేదు. సరే, ఏదేమైనప్పటికీ ఈ సందర్భంలో అక్కడ వాదించినటువంటి విషయాన్ని దాన్ని దృష్టిలో పెట్టుకుని కొంతమంది ప్రచారం చేస్తున్నట్టుగా ఇలాంటి వివాదం వచ్చినటువంటి సందర్భంలో అపోస్తులైన పౌలు ఏం చేస్తారంటే, ఈ సంఘానికి ఉత్తరం రాస్తూ ఇక్కడ కొన్ని విషయాలను చాలా చక్కగా వివరిస్తున్నారు. అంటే విషయాలు అంటే ఏమొచ్చినాయి అంటే, ఇదిగో చట్టబద్ధంగా ఇది ఎలా ఉండాలి అంటే, అరే ప్రభువు నీకు స్వేచ్ఛని ఇస్తే నువ్వు ఎట్లా కూర్చోవాలని చెప్పి అంటారేంటని చెప్పి ప్రభు వారు అంటే అక్కడ ఫ్రీడమ్ వర్సెస్ లీగలిజం, తర్వాత లా వర్సెస్ గ్రేస్, ధర్మశాస్త్రము కృప, తర్వాత ఫెయిత్ వర్సెస్ వర్క్, తర్వాత ఆత్మఫలము శారీరక క్రియలు, ఇలాంటి వాటి అన్నిటినీ కూడా ఈ పత్రికలో వివరించడాన్ని మనం చూస్తాం. మీరు అబ్జర్వ్ చేయండి, ఈ పత్రిక అంతా చదివిన తర్వాత ఇది ఇవే చూస్తాం. ఫ్రీడమ్ వర్సెస్ లీగలిజం, మరి ఫెయిత్, లా వర్సెస్ ఫెయిత్, తర్వాత ఫెయిత్ వర్సెస్ వర్క్స్ అంటే లా వర్సెస్ గ్రేస్, ఫెయిత్ వర్సెస్ వర్క్స్, మరి ఫ్రూట్ ఆఫ్ ద స్పిరిట్ వర్సెస్ ద డిజైర్స్ ఆఫ్ ద ఫ్లెష్. వీటన్నిటి గురించి పౌలు గారు ఇక్కడ వివరించడాన్ని చూస్తాం. సో ఈ పుస్తకం అంతా వీటిని గురించి రాసిన తర్వాత చివరిలో ఇక్కడ అంటే ఆయన ఇవన్నీ ప్రస్తావించడానికి గల హేతు ఏంటంటే, వీ డోంట్ డూ గుడ్ థింగ్స్ ఇన్ ఆర్డర్ టు గెట్ గాడ్స్ అటెన్షన్. దేవుని యొక్క అటెన్షన్ మనం పొందుకోవాలంటే ఏదో మంచి క్రియలు చేస్తే నువ్వు అటెన్షన్ పొందుకుంటావు అనుకుంటే అది పొరపాటు, తప్పులో కాలేసినట్టే. సో పుస్తకం చివరిలోకి వచ్చిన తర్వాత ఏమంటారంటే, ఆత్మఫలాన్ని తీసుకొచ్చి ప్రేమ, సంతోషం, సమాధానం, మరి దీర్ఘశాంతము, మరి దయాళుత్వం, మంచితనము, విశ్వాసము, ఇంకా సాత్వికము, ఆశ నిగ్రహం, ఇవన్నీ కూడా ప్రస్తావిస్తున్నాడు. అంటే he says these are not things we do to win God's approval. అంటే ఇవి చేస్తే లేకపోతే ఇవి కలిగి ఉంటే దేవుని అప్రూవల్ పొందుకుంటామని అనుకుంటున్నారేమో, కాదు.
ఇవి ఏంటంటే యాక్చువల్గా ఆల్రెడీ మనం అప్రూవల్ పొందుకున్నటువంటి దేవుణ్ణి మనం కలిగి ఉన్నట్లయితే ఇవి మనం డిస్ప్లే చేయవలసినటువంటివి, ఇవి మన నుంచి ఆటోమేటిక్గా రావాల్సినటువంటివి అని చెప్పి వారికి తెలియజేస్తూ ఉన్నాడు. దేవుని స్తోత్రం. సో ఇక్కడ గమనించినట్లయితే we have experienced his affection. అది మనం అనుభూతి పొందాం కాబట్టి, ఆయన యొక్క ప్రేమను, ఆయన యొక్క అఫెక్షన్ మనం అనుభూతి పొందాం కాబట్టి మనలో నుంచి ఆ ప్రేమ అనేటటువంటి ఫలము రావాలి. ఆయన యొక్క మరి సంతోషము, అసలు సిసలైన సంతోషం మనం అనుభూతి పొందాం కాబట్టి ఏ సిచ్యువేషన్లో ఉన్నప్పటికీ మనము ఈ లోకంలో ఆ సంతోషం, నిజమైన సంతోషం, ఆ జాయ్ అనేటటువంటిది మనలో నుంచి బయటికి రాదు. బికాజ్ వీ ఆల్రెడీ ఎక్స్పీరియన్స్ దట్ అని చెప్పి ఇక్కడ తెలియజేస్తున్నాడు. సో మరో మాటలో చెప్పాలంటే ఇక్కడ ఏమంటున్నాడంటే ఇవన్నీ కూడా ఈ ఫ్రూట్ ఆఫ్ ద స్పిరిట్ అనేటటువంటిది ఉన్నాయి చూశారు, ఇవి అలవాట్లు కాదు కానీ ఇవి ఆశీర్వాదాలు. ఇవి అంటే మనం ఏదో అలవర్చుకోవాల్సినటువంటివి కాదు. దేవుడు అవి కలిగి ఉన్నటువంటి దేవుణ్ణి మనం అనుభూతి పొందుతున్నాం కాబట్టి ఇవి మనకు ఆశీర్వాదముగా ఇవ్వబడినటువంటివి. సో ఇవి అలవాట్లు కాదు కానీ ఆశీర్వాదాలు, అంటే ప్రదర్శించే పద్ధతులు కాదు కానీ అనుభూతిని పొందేటటువంటి ఆశీర్వాదాలు అని చెప్పి ఇక్కడ అపోస్తలుడైన పౌలు తెలియజేస్తున్నాడు. సో ఇట్ ఈస్ నాట్ యాజ్ దో గాడ్ ఈజ్ సేయింగ్ దట్ బికాస్ యూ ఆర్ ఆన్ ద టీమ్, అంటే ఆయన టీంలో ఉన్నావు కాబట్టి నువ్వు ఇట్లాంటివి చేయాలి అనేది కాదు. ఆయన నువ్వు ఎక్స్పీరియన్స్ చేస్తున్నావు కాబట్టి ఇవి నీ నుంచి రావాలి అనేది ఇక్కడ తెలియజేస్తున్నాను. అందరు ఇక్కడే ఉన్నారా? ఐ మే మేకింగ్ సెన్స్? కొంచెం ఇవి నేర్చుకోవాల్సిన అవసరం ఉంది. ఎందుకంటే ఊరికి పైపైన మనం మాట్లాడుకుంటూ వెళ్ళిపోవచ్చు, కానీ అసలు ఎందుకు ఇవన్నీ చెప్తున్నాడు అనేది తెలియకోకుండా అసలు దీన్ని అవగాహన చేసుకోవడం అనేది కొంచెం కష్టం నాకు కష్టం అనిపించింది. ఎందుకంటే మంచితనం ఏం చెప్పాలి, మంచితనం ఎందుకంటే ఇట్స్ జనరిక్ లాగా అనిపించింది. సో ఏం చేయాలనేటటువంటిది ఆలోచన చేస్తే కొంచెం ఇంకా లోపలికి వెళ్తే కనుక వెళ్తే తప్ప మనకు అర్థం కాదనే ఉద్దేశంతో మరి ఇదంతా తవ్వాల్సి వస్తుంది అన్నమాట. సో ఈ పదము ఉదాహరణగా తీసుకుని మీరు ఏ పదాన్నైనా ఈ విధంగా డిగ్ చేసుకుంటూ వెళ్తే అద్భుతంగా ఎన్నో విషయాలు మనం బైబిల్ నుంచి నేర్చుకోగలుగుతాం. దేవుని స్తోత్రం, హల్లెలూయా. సో ఇంకా ఏమంటున్నాడంటే ఇవి ప్రదర్శించే పద్ధతులు కాదు కానీ అనుభూతి నుండి ఆశీర్వాదాలు అని చెప్పి తర్వాత సో ద ఫ్రూట్ ఆఫ్ ద స్పిరిట్ ఈస్ నాట్ ఏ పాత్ వే టు గెయిన్ గాడ్స్ ఫేవర్, కానీ ఇది ఆయన అనుగ్రహం పొందినప్పుడు సహజ సిద్ధంగా మన నుంచి ప్రవహించవలసినటువంటి ఆత్మ ఫలం అన్నమాట. ఆమేన్. సో వాట్ ఈస్ గుడ్నెస్? ఏంటి అసలు మంచితనం అంటే ఏంటి, ఎగ్జాక్ట్గా అసలు గుడ్నెస్ అంటే ఏంటి అనేది ఇంకా మనకి క్లియర్గా అర్థం కాదు, క్లారిటీ లేదు ఇంకా. అప్పుడు లేనప్పుడు ఏం చేయాలంటే బ్యాక్గ్రౌండ్కి వెళ్ళి చూసాము అసలు ఏంటి అనేది, కొంచెం ఒక అవగాహన వచ్చింది ఎందుకు చెప్తున్నాడు ఇదంతా అనేది. ఇప్పుడు ఏం చేయాలంటే రూట్లోకి వెళ్ళి ఆలోచన చేయాలి. అసలు మంచితనం అంటే ఏంటి, మూల భాషలోకి వెళ్ళాలి. మూల భాష అనగానే 2 భాషలు ఉన్నాయి. పాత నిబంధనకు వచ్చేసరికి హిబ్రూ భాష, క్రొత్త నిబంధనకు వచ్చేసరికి గ్రీకు భాష. సో ఈ 2 భాషల్లో మంచితనము అనేటటువంటి పదాలు ఎక్కడ ఉన్నాయి, ఏ సందర్భంలో ఉపయోగించబడింది, ఎందుకు ఉపయోగించారు అనేవి ఒకసారి మనం పరీక్ష చేయాలన్నమాట. సో ఇక్కడ గమనించినట్లయితే గ్రీకు భాష అంటే గ్రీక్ డిక్షనరీలో యాక్చువల్గా ఏమని డిస్క్రైబ్ చేయబడిందంటే ఈ మంచితనం వచ్చి ఇట్ ఈస్ మోర్ దాన్ కైండ్నెస్, జెంటిల్నెస్ ఆర్ ఏ మెలోయింగ్ ఆఫ్ క్యారెక్టర్, అంటే మెచ్యూర్ ఆఫ్ క్యారెక్టర్ అని చెప్పి ఇట్ ఈస్ క్యారెక్టర్ ఎనర్జైజ్డ్ ఎక్స్పీరియన్సింగ్ ఇట్ సెల్ఫ్ ఇన్ మ్యాగ్నానిమిటీ అండ్ యాక్టివ్ గుడ్నెస్ అని చెప్పి ఆ డిక్షనరీలో ఉంది. ఇదంతా మరలా 3 ముక్కల్లో నేను వివరిస్తాను ఇది, ఎందుకంటే ఇది కొంచెం అర్థం చేసుకోవాలంటే ఇంకొంచెం వివరంగా మనం మాట్లాడుకోవాలి. మొదటిగా ఈ వర్డ్ గుడ్నెస్ ఎక్కడ ఏ విధంగా డిస్క్రైబ్ చేయబడిందంటే
టు డిస్క్రైబ్ థింగ్స్ దట్ ఫుల్ఫిల్ దేర్ పర్పసెస్. అంటే దే డూ వాట్ దే వర్ డిజైన్ టు డూ. ఉదాహరణకి టీవీ ఎందుకు డిజైన్ చేయబడింది? మంచిగా అది అంటే వాళ్ళు డిజైన్ చేసినటువంటి విధానం గురించి మాట్లాడతాం. వాళ్ళు డిజైన్ చేసినటువంటి విధానం. సో ఎందుకు డిజైన్ చేయబడిందో అది ఫుల్ఫిల్ అయిందా లేదా అనేటటువంటిది. రెండవదిగా మనం అబ్జర్వ్ చేస్తే ద వర్డ్ గుడ్నెస్ ఈజ్ యూజ్డ్ టు డిస్క్రైబ్ ద క్యారెక్టర్ ఆఫ్ గాడ్ అండ్ ఎనీథింగ్ దట్ రిఫ్లెక్ట్స్ ద క్యారెక్టర్ ఆఫ్ గాడ్. అంటే మొదటిగా ఏం చెప్పాను? టు డిస్క్రైబ్ ద థింగ్స్ దట్ ఫుల్ఫిల్ దేర్ పర్పసెస్. అంటే దే డూ వాట్ దే వర్ డిజైన్ టు డూ. అది మొదటిది. రెండవది ఏంటంటే ఇట్ ఈస్ టు డిస్క్రైబ్ ద క్యారెక్టర్ ఆఫ్ గాడ్ అండ్ ఎనీథింగ్ దట్ రిఫ్లెక్ట్స్ ద క్యారెక్టర్ ఆఫ్ గాడ్. ఓకే, దేవుని యొక్క గుణలక్షణాన్ని రిఫ్లెక్ట్ చేసేది ఏదైనా సరే దేవుని యొక్క గుణలక్షణం. మూడవది ఏంటంటే గుడ్నెస్ ఈజ్ యూజ్ టు డిస్క్రైబ్ వెన్ ఎ బెనిఫిట్ హ్యాస్ బీన్ గివెన్ టు అనదర్ పర్సన్. మరొక వ్యక్తికి బెనిఫిట్ ఇవ్వబడినప్పుడు వాడబడినటువంటి సందర్భం. సో మరో మాటలో చెప్పాలంటే మొదటిగా ఇట్స్ ఎ ఫంక్షనల్, రెండవదిగా రిఫ్లెక్టింగ్ క్యారెక్టర్ ఆఫ్ గాడ్, మూడవదిగా చూస్తే బ్రింగ్ బెనిఫిట్ టు ద వరల్డ్ అరౌండ్ అస్. సో ఫంక్షనల్ అంటే అది ఎంత ఫంక్షనల్గా వాడబడుతుంది అనేది, రెండోది క్యారెక్టర్ ఆఫ్ గాడ్ అండ్ దట్ రిలేటెడ్ టు ద క్యారెక్టర్, రిఫ్లెక్ట్ ద క్యారెక్టర్ ఆఫ్ గాడ్. ఇంకోటి ఏంటంటే అది మనకు మాత్రమే కాకుండా ఇతరులకు బెనిఫిట్ అయ్యే విధంగా అటువంటి సందర్భాల్లో డిస్క్రైబ్ చేయబడినటువంటిది మంచితనం అనేటువంటి. సో ఇది థియరిటికల్గా. ప్రాక్టికల్గా అంటే ఇంకా బైబిల్లోకి వెళ్ళి చూసినట్లయితే ఏ ఏ సందర్భాల్లో వాడబడింది అనేది ఆలోచించేద్దాం ఒకసారి. మొదటిగా ఆదికాండం 1వ అధ్యాయంలోనే మనం చూస్తాం మంచితనం, గుడ్నెస్ అనేటటువంటి మాట. 1వ అధ్యాయంలో దాదాపు 60 సార్లు కంటే పైన ఎక్కువ సార్లు వాడబడింది. అయితే అంటే అక్కడ ఎందుకు వాడబడిందంటే ఇట్ వాజ్ డిక్లేర్డ్ గుడ్ బికాస్ ఇట్ వాజ్ ఫంక్షనల్. సో ఇట్ ఫుల్ఫిల్డ్ ద పర్పస్ దట్ గాడ్ ఇంటెండెడ్ ఫర్ ఇట్. అందుకే ఇట్ వాజ్ డిక్లేర్డ్ గుడ్. అయితే ఇదే పదం మరలా ఇదే అధ్యాయం చివరిలో చూస్తాం మరొక మాట, గుడ్ అనేటటువంటి విషయం. యోసేపు తన సహోదరుల దగ్గర ప్రస్తావించినటువంటి మాట ఏమంటే, మీరు నాకు కీడు చేయని ఉద్దేశించితిరి కానీ నేటి దినమున జరుగుతున్నట్లు అది బహు ప్రజలను బ్రతికించున్నట్లుగా అది మేలుకే దేవుడు ఉద్దేశించెను అంటాడు. అంటే మంచితనము అనేది ఇక్కడ మేలు అని తర్జుమా చేయబడింది. ఓకే, సో వాట్ యు ఇంటెండెడ్ ఫర్ ఈవిల్ గాడ్ యూజ్డ్ ఫర్ గుడ్. సో ఈ వాక్యము మరొక వాక్యాన్ని రిమైండ్ చేస్తుంది. రోమీయులకు రాసిన పత్రిక 8:28 ఏంటది? దేవుని ప్రేమించే వారికి అనగా ఆయన సంకల్పం చొప్పున పిలువబడినటువంటి వారికి మేలు కలిగే సమస్తము సమకూడి జరుగుతున్నామని, అంటే మేలు కలిగేటక ఎవరికి? అందరికీ. సో ఏం జరిగినా ఒక్కొక్కసారి ఈవిల్ అని అనుకుంటున్నది దేవుడు హీ కెన్ టర్న్ ఇట్ యాజ్ గుడ్ అన్నమాట, మేలుగా చేయగలిగినటువంటి దేవుడు. సో గమనించండి, ఇట్ ఈస్ నాట్ దట్ వీ బిలీవ్ దట్ గాడ్ ఈస్ గుడ్ బికాస్ దెర్ ఇస్ నో ఈవిల్ ఇన్ ద వరల్డ్. కాదు, మన చుట్టూ ఎంతో ఈవిల్ ఉంది. అయితే ఈ ఈవిల్ ఎంత దారుణమైనటువంటి సిచ్యుయేషన్స్ ఉన్నప్పటికీ దానిని కూడా మేలుకరంగా చేయగలిగినటువంటి దేవుడు మన దేవుడు అనే విషయాన్ని మనం మర్చిపోకూడదు. దేవునికి స్తోత్రం కలుగుతాయి. సో దట్ ఈస్ వాట్ మేక్స్ గాడ్ ఆసమ్లీ గుడ్ అన్నమాట. ఆమేన్. సో కీర్తనకారుడు ఒక మాట అంటాడు, కృపాక్షేమములే నా వెంట వచ్చును అంటాడు. క్షేమం అంటే ఇట్స్ గుడ్నెస్ అన్నమాట. ఓకే, తర్వాత గలతీయులకు రాసిన పత్రికలో అపోస్తలుడైన పౌలు మరో మాట అంటాడు, అందరి ఎడల మేలు చేయుదము. ఏమంటున్నాడు? 6:10లో ఉంటాడు, అందరి ఎడల ఏం చేయాలంట?
నోట్ చేసుకోవాలి ఇట్లాంటి మాటలు, ఎందుకంటే మనం ఇట్లాంటివి చేయం సహజంగా. సో అందరి ఎడల మేలు చేయుదము అనేటటువంటి మాట అంటున్నాడు. సో మనం చేయనటువంటి మనం జాగ్రత్తగా నోట్ చేసుకుని చేయాలన్నమాట. ఓకే, అందుకే చెప్తున్నాను. సో ఎఫెసీయుల పత్రిక 2:10 ఏమంటాడంటే, దేవుడు ముందుగా సిద్ధపరిచిన సత్క్రియలు చేయుటకై, అంటే ముందుగా సిద్ధపరిచిన సత్క్రియలై మంచి క్రియలు చేయుటకై మనము క్రీస్తు యేసును సృష్టించబడిన వారమై ఉన్నాం అంటాడు. సో ఆయన ముందుగా సిద్ధపరిచిన ఏం సిద్ధపరిచాడు? మంచి క్రియలు. మరో మాట అవి చేయడానికి దేవుడు మనం సృష్టించాడంట. దేవుని స్తోత్రం. సో చాలాసార్లు అసలు గుడ్నెస్ అంటే సహజంగా ఏమనుకుంటాం అంటే అది అంతరంగం లోపల ఉండేటటువంటి ఒక వర్చ్యూ అని అనిపిస్తూ ఉంటుంది చాలామంది. నిజమే, ఉండాలి. సో అంటే ఇట్స్ లైక్ ఏ స్టేట్ ఆఫ్ బీయింగ్, మంచిగా ఉండటం అంటే వేరే వారికి ఎవరికి హాని తలపెట్టకుండా అంత మంచిగా ఉండటం. అంటే యాక్చువల్గా బిబ్లికల్గా మనం ఆలోచన చేస్తే ఇట్స్ నాట్ ద స్టేట్ ఆఫ్ బీయింగ్, ఇట్స్ ద స్టేట్ ఆఫ్ డూయింగ్. అంటే బీయింగ్కి డూయింగ్కి వ్యత్యాసం అర్థమవుతుంది కదా. అంటే ఉండటం కాదు కానీ మనము క్రియారూపకంగా ఉండటం. ఐ మేకింగ్ సెన్స్? కొంచెం హెవీగా అనిపించవచ్చు కానీ స్టే ఆన్ ద ట్రాక్. ఓకే, సో ఇట్స్ నాట్ స్టేట్ ఆఫ్ బీయింగ్. వాట్ ఈస్ ఇట్? స్టేట్ ఆఫ్ డూయింగ్. ఓకే, సో ఇట్ ఈస్ అస్ వర్కింగ్ అవుట్ ద పర్పస్ ఆఫ్ గాడ్. ఎందుకంటే దేవుడు ప్రతి ఒక్కరి పట్ల ఒక ఉద్దేశం కలిగి ఉన్నాడు. ఆ ఉద్దేశం ఆయన చేయటం కాదు, ఆయన మన ద్వారా, మనలాంటి వారి ద్వారా ఆయన ఉద్దేశాలు ఈ లోకంలో చేస్తూ ఉంటాడు. సో మనము ఎప్పుడైతే ఈ చీకటిని దీన్ని తొలగించేసి దేవుని యొక్క క్రియలను బయటకు తీసుకొచ్చామో, what we are doing is we are displaying what God wants to display through us to this world. ఓకే, సో ఇక్కడ మనం జ్ఞాపకం చేసుకోవాలంటే దేర్ ఆర్ 2 dimensions ఆఫ్ గుడ్నెస్. గుడ్నెస్కి 2 dimensions ఏంటంటే, మొదటిగా one is goodness in action and the second one is goodness in reaction. సో మొదటిగా గుడ్నెస్ అనేటటువంటిది క్రియారూపకంగా ఉంటుంది, రెండవది గుడ్నెస్ అనేటటువంటిది రియాక్షన్ అంటే ప్రతిచర్య. అంతేనంటారా? పదం గుర్తు రావట్లేదు. సరే, నేను నోట్ చేసుకున్నాను అనుకున్నాను, నోట్ చేసుకోలేదు పదం. ఓకే, అపొస్తలుల కార్యముల గ్రంథం 10వ అధ్యాయం 38వ వచనంలో ఏమంటుందంటే, దేవుడు నజరేయుడైన యేసును పరిశుద్ధాత్మతోనూ శక్తితోనూ అభిషేకించినది దేవుడు ఆయనకు తోడై ఉండెను కనుక ఆయన మేలు చేయుచు, ఈ పదం అండర్లైన్ చేసుకోండి, ఆయన మేలు చేయుచు అపవాది చేత పీడింపబడిన వారిని అందరినీ స్వస్థపరచు సంచరించుచుండే. సో ఇక్కడ మీరు గమనించినట్లయితే నేను అండర్లైన్ చేసుకోమన్నటువంటి మాట అంటే ఆయన మేలు చేయొచ్చు అంటే మేలు చూపుచు లేకపోతే మేలు కలిగి ఉండటం కాదు. అండ్ ఇట్స్ నాట్ బీయింగ్ గుడ్. వాట్ ఈస్ హీ డూయింగ్? ఈజ్ డూయింగ్ గుడ్. అంతేనా? మేలు చేయొచ్చు అంటే ఏంటి? ఈజ్ డూయింగ్ గుడ్, మేలు చేయొచ్చు. సో జీసస్ నాట్ జస్ట్ గుడ్ బికాస్ దెర్ ఈస్ an absence of sin. He is good because of what he does. ఏం చేస్తున్నాడు ఆయన అనేది ఒకసారి ఆలోచన చేస్తే, నశించినటువంటి వారిని వెతికి రక్షిస్తూ ఉన్నాడు. ఎవరైతే కోల్పోయారో వారిని విడుదల చేస్తూ ఉన్నాడు. తర్వాత బంధకాల్లో ఉన్నటువంటి వారిని విమోచిస్తూ ఉన్నాడు. చెరలో ఉన్నటువంటి వారిని రెస్టోర్ చేస్తూ ఉన్నాడు. తర్వాత రోగుల విషయం గురించి ఆలోచన చేసినట్లయితే గుడ్డి వారికి చూపునిస్తున్నాడు, కుంటి వారికి కాళ్ళు ఇస్తున్నాడు, నడకనిస్తున్నాడు. అవునా? ఎన్నో అద్భుతమైన కార్యాలు చేస్తున్నాడు. సో అంతేకాకుండా ఆనాటి సొసైటీలో పిల్లల్ని దగ్గరికి చేర్చుకునేటటువంటి వారు కాదు, కానీ ఆయన హీ ఇన్వైటెడ్ చిల్డ్రన్ కదా. తర్వాత సో ఇట్లాంటివి అన్నీ చూసినట్లయితే హీ వెల్కమ్స్ సమ్ రియల్లీ అంటే
సొసైటీ చేయనటువంటి వాటిని ఎన్నో కూడా ఆయన చేస్తూ ఉండడాన్ని మనం చూస్తాం. అంతేకాకుండా అసలు శిష్యులను గమనించాం. పొరపాటును కూడా పరిశీలి అయితే ఇట్లాంటి వాళ్ళని శిష్యులుగా పెట్టుకోరు. ఈ 12 మందిలో ఏ ఒక్కడు కూడా క్వాలిఫై కాదు అక్కడ. అందుకే వాళ్ళు క్వాలిఫై కాలేదు కాబట్టి వాళ్ళు పనులు చేసుకుంటున్నారు. యాక్చువల్గా మీరు ఆలోచన చేసేది మనం గతంలో ఇప్పుడు ఒక సందర్భంగా చెప్పుకున్నాం. యూజువల్గా అందరూ ఇట్లాంటి ధర్మశాస్త్రాన్ని ఉపదేశించే వాళ్ళుగా, లేకపోతే పరిశీలుగా, లేకపోతే ఇట్లా శాస్త్రులుగా ఇట్లా వెళ్తూ ఉంటారు. ఇక్కడ కనుక క్వాలిఫై కాకపోతే వాళ్ళ పనులు చేసుకుంటూ ఉంటారు. సో దే ఆర్ నాట్ క్వాలిఫైడ్. అందుకే వాళ్ళ బిజినెస్లో వాళ్ళు ఉన్నారు. కానీ అలాంటి వారిని ఈయన తీసుకొని మరి డిసైపుల్స్గా చేశారు. సో హీ వెంట్ అబౌట్ డూయింగ్ గుడ్ అండ్ పుషింగ్ బ్యాక్ ద డార్క్నెస్ ఇన్ ద వరల్డ్ సో దట్ ద గుడ్నెస్ ఆఫ్ గాడ్ కుడ్ బి ఆన్ డిస్ప్లే. ఆమేన్. సో అంటే ఆయన ఏం చేస్తున్నాడు? ఆయన మేలు చేయొచ్చు అని వెళ్ళాడు. అంటే మంచి చేసి డూయింగ్ గుడ్. He was doing good. So when Jesus started about goodness, it was very counterculture. ఎందుకంటే అంతకుముందు ఎప్పుడు కూడా ఎట్లాంటి మాటలు వాళ్ళు వినలే. అందరికీ షాక్. అందుకే ఏంటి, ఏం మాట్లాడుతున్నాడు ఈయన, ఏం చెప్తున్నాడు ఈయన, ఏం బోధిస్తున్నాడు ఈయన అని చెప్పి అందరికీ ప్రశ్నార్థకంగా ఉండేది. సో వన్ ఆఫ్ ద టీచింగ్స్ మనం చూడబోతున్నాం, గుడ్నెస్ ఇన్ యాక్షన్. మొదటిగా మత్తయి సువార్త 25వ అధ్యాయం. మత్తయి సువార్త 25వ అధ్యాయం 14వ వచనం నుండి ఉన్నటువంటి విషయం మనం చూస్తే, అంతా మనం చదవట్లేదు కానీ దీంట్లో యజమానుడు ఉన్నాడు, 3 దాసులు ఉన్నారు. మరి యజమానుడు దేశాంతరం పోతూ మరి తన దగ్గర ఉన్నటువంటి తలాంతుల్ని తన దాసులకి ఇచ్చి మరి వాళ్ళు వాటిని ఇంకా అది డెవలప్ చేసేటట్లుగా వాళ్ళకి ఇచ్చి వెళ్తున్నాడు. ఒక తలాంతు అంటే దాదాపుగా ఈ వారంలోనే మన డివోషన్లో కూడా మాట్లాడుకున్నాం. ఎవరికైనా గుర్తుందా? అంటే దాదాపు 2 years ఆఫ్ వేజ్ అన్నమాట. అది ఒక తల అంటే లీస్ట్ పొందుకున్నటువంటి వ్యక్తి హీ గాట్ గుడ్ అమౌంట్ అనమాట, మరో మాటలో చెప్పాలంటే. కానీ వెన్ యూ కంపేర్ విత్ సంబడి యూ ఫీల్ లైక్ అని అనిపిస్తుంది. కానీ ఆ లీస్ట్ పొందుకున్నటువంటి వ్యక్తులను చూసారా, యాక్చువల్గా 2 సంవత్సరాల వేజెస్ అతనికి ఇవ్వబడేది. గమనించండి, అది మన విషయం కాదు. కానీ మొత్తానికి తాళంతులు ఇచ్చేసి తన దేశాంతరం వెళ్ళిపోయినట్లుగా చూస్తాం. అయితే మొదటి 2 యజమానునికి విధేయులుగా ఉండి యజమానుడు చెప్పింది చేశారు. అందుకే మొదటి 2 ఉద్దేశించి ఏమంటున్నాడంటే, యజమానుడు ఏమంటున్నాడంటే, బల నమ్మకమైన మంచి దాసుడా, నీవు కొంచెములో నమ్మకముగా ఉంటివి, నేను అనేకమైన వాటి మీద నియమించదును అని చెప్పి నీ యజమానుని సంతోషములో పాలు పొందుము అని అతనితో చెప్పారు. వాళ్ళిద్దరితో ఇదే మాట చెప్తాడు యజమాను. నీ యజమానుని సంతోషంలో పాలు పంచుకుంటావు, అంతేకాకుండా నువ్వు చేసిన దాన్ని బట్టి నీకు ఇంకా ప్రమోషను లేకపోతే నీకు ఇంకా ఎక్కువ మరి రెస్పాన్సిబిలిటీ ఇవ్వబడుతుంది అని చెప్తాడు. కానీ 3వ దాసుడు ఉన్నాడే, వీడు కొంచెం డిఫరెంట్. వీడి విషయంలో ఏమంటున్నాడంటే, సోమరివైన చెడ్డదాసుగా, నేను విత్తని చోట కోయివాడను, చల్లని చోట పంట కూర్చుకొని వాడనని నీవు ఎరుగుదువా? 27వ వచనం. అట్లయితే నీవు నా సొమ్ము సాహుకారుల యొద్ద ఉంచవలసి ఉండేను, నేను వచ్చి వడ్డీతో కూడా నా సొమ్ము తీసుకుని ఉందినే అని చెప్పి ఆ తలాంతును వాని యొద్ద నుండి తీసివేసి 10 తలాంతులు గలవానికి ఇయుడి, కలిగిన ప్రతివానికి ఇవ్వబడును, అతనికి సమృద్ధి కలుగును, లేని వాని యొద్ద నుండి వానికి కలిగినది తీసివేయబడును. మరియు ఇక్కడ చూడండి, పనికిమాలిన ఆ దాసును వెలుపటి చీకట్లోనికి త్రోసివేయుడి, అక్కడ ఏడుపును పండ్లు కొరుకటయు ఉండునని. ఈ మాట చదివిన తర్వాత యేసు ప్రభు ఎంత మంచివాడు అనేటటువంటిది ఇక్కడ కొంచెం ప్రశ్నార్థంగా అనిపిస్తుంది. ఏంటి ఎంత కఠినంగా వ్యవహరించడం అని చెప్పి. ఎస్, మనం ఈ 21st century వెస్ట్రన్ కల్చర్ మైండ్తో ఆలోచన చేస్తే అట్లానే అనిపిస్తుంది. ఈ స్టోరీ దిస్ ఇస్ నాట్ అబౌట్ ద ఎకనామిక్స్.
అయితే ఇది ఏంటి నిజంగా యథార్థంగా ఏంటి అనేది ఆలోచన చేసినట్లయితే యజమానుడు ఏమంటున్నాడో ఒకసారి మనం ఆలోచించాలి. బల నమ్మకమైన అంటున్నాడా, లేకపోతే బల సక్సెస్ఫుల్ మంచి దాసుడా అంటున్నాడా? అంటే లోకం ఏం చేస్తుందంటే నువ్వు ఎంత సక్సెస్ఫుల్గా ఉన్నావు, నువ్వు ఎంత ఇన్ఫ్లుయెన్స్ చూపించావు ప్రజల్లో, ఇతరులు ఎంత ఇన్ఫ్లుయెన్స్ కలిగి ఉన్నావు అనేటటువంటిది చూస్తుంది తప్ప నువ్వు ఎంత నమ్మకంగా ఉన్నావు అనేది లోకం గుర్తించదు. అవునా? లోకానికి కావాల్సింది ఏంటంటే సక్సెస్, లోకానికి కావాల్సింది ఏంటంటే ఇన్ఫ్లుయెన్షియల్ పర్సన్స్. బట్ వీళ్ళిద్దరు యాక్చువల్గా సక్సెస్ఫుల్ పర్సన్సే. ఎవరిద్దరు? మొదటి ఇద్దరు దాసులు ఉన్నారే, వాళ్ళిద్దరు సక్సెస్ఫుల్, దే డిడ్. కానీ సక్సెస్ని గుర్తించట్లేదు అక్కడ యజమానుడు. ఏం గుర్తిస్తున్నాడు? నమ్మకత్వాన్ని. బలా నమ్మకమైన మంచి దాసుడా అంటున్నాడు. సో ఫెయిత్ఫుల్ సర్వెంట్. సో ఇక్కడ గమనించినట్లయితే ఇట్ ఈస్ అబౌట్ ఫెయిత్ఫుల్ అండ్ ఒబీడియన్స్. ఒబీడియన్స్ ఏం చేస్తుందంటే ఇట్ అలౌస్ అస్ టు ఎక్స్పీరియన్స్ మిరకల్స్ ఆఫ్ గాడ్. ఎప్పుడైతే మనం విధేయులుగా ఉంటామో దేవుని యొక్క అద్భుతమైన కార్యాలు చూడటానికి అది ఎంతో మనకి ఉపకరిస్తుంది అనమాట. సో ఒబీడియన్స్ ఈజ్ వాట్ అలౌస్ అస్ టు పార్టిసిపేట్ ఇన్ ద కింగ్డమ్ ఆఫ్ గాడ్ అండ్ టు బ్రింగ్ ద కింగ్డమ్ ఆఫ్ గాడ్ టు ఎర్త్. సో అంతేకాకుండా ఒబీడియన్స్ అనేటటువంటి ఇట్స్ నాట్ ద మీన్స్ ఆఫ్ సాల్వేషన్. యాక్చువల్లీ ఒబీడియన్స్ అనేటటువంటి ఇట్స్ ద మీన్స్ ఆఫ్ ట్రాన్స్ఫర్మేషన్. సో విధేయత కానీ లేకపోతే ఈ డూయింగ్ గుడ్ అనేది ఉంది చూసారా, దీస్ ఆర్ నాట్ ద మీన్స్ ఆఫ్ సాల్వేషన్. ఒకవేళ మనం ముందే క్లియర్గా మాట్లాడుకున్నాం, మంచి చేస్తే నీకు రక్షణ లేకపోతే దేవుని యొక్క మెప్పు పొందుకోవటం కాదు. మంచి చేయటము, ఒబీడియన్స్, విధేయత కలిగి ఉండడం, ఇవి ఏంటంటే దీస్ ఆర్ ద మీన్స్ ఆఫ్ ట్రాన్స్ఫర్మేషన్. అంటే అక్కడి నుంచి రక్షణ తర్వాత ఇంకా నువ్వు ట్రాన్స్ఫార్మ్ అవ్వాల్సినటువంటి విధానం చూసావు, దానికి ఇది ఉపకరిస్తుంది అన్నమాట. సో ఇక్కడ ఇంట్రెస్టింగ్ విషయం ఏంటంటే బహుకాలము తర్వాత వచ్చాడంట దాసు యజమాను. అంటే బహుకాలము, ఇందులో మనం నేర్చుకోవాల్సింది ఏంటంటే ఈ మొదటి ఇద్దరు దాసులు ఉన్నారే, వీళ్ళు బహుకాలము విధేయత చూపించినటువంటి వారు. మీకు అర్థమవుతుందా? అంటే బహుకాలము వారు చేసినటువంటి మంచి క్రియలు ఎంత ఫలితం వస్తుందా లేదా అనేది వాళ్ళకి ఇంపార్టెంట్ కాదు. వాళ్ళు చేసినటువంటి క్రియలను బట్టి లేకపోతే పనులను బట్టి మెప్పు కలుగుతుందా లేదా అనేటటువంటిది వాళ్ళు ఆలోచించేయాలి. బట్ దే బీన్ ఒబీడియంట్ ఫర్ అ లాంగ్ టైం. ఎందుకంటే బహుకాలము తర్వాత యజమానుడు వచ్చాడు కాబట్టి వీళ్ళు కూడా బహుకాలము ఆ ఒబీడియన్స్ కలిగి ఉన్నారు. ఆమేన్. సో వీ హ్యావ్ టు హ్యావ్ లాంగ్ ఒబీడియన్స్ in the same direction even when we are not sure we will ever see the benefits of it. అందరూ ఇక్కడే ఉన్నారా? సో ఒకే డైరెక్షన్లో మనం లాంగ్ ఒబీడియన్స్ చూపించడం అనేది చాలా చాలా ప్రాముఖ్యమైనటువంటిది. దేవుని మహిమ కలుగుగాక. సో దెన్ you got this third and wonderful servant. He doesn't do anything. ఏం చేయడు. అయితే ఇతగాడు చెప్పేటటువంటి మాటలు చూస్తే ఈ జస్ట్ క్లైమ్స్ టు హ్యావ్ గుడ్ ఇంటెన్షన్స్. యాక్చువల్ నేను పాడు చేయలేదు, ఎందుకంటే పెట్టేసిన తర్వాత మళ్ళీ అది పాడైపోయి అది నాశనం అయిపోయి అసలుకే మోసం వస్తుంది, నువ్వు వచ్చిన తర్వాత నన్ను పట్టుకుని పీడిస్తావు, ఎందుకు వచ్చిందిలే అని చెప్పి పాతి పెట్టాను అంటున్నాడు. చూడండి, అంటే చూడడానికి ఇట్ సౌండ్స్ లైక్ గుడ్ ఇంటెన్షన్. But the problem was, he didn't do anything with the gift that he was given. A talent, తనకి ఇవ్వబడినటువంటి ఆ తలాంతు విషయంలో తను ఏమీ చేయలేదు. సో ఇక్కడ మనం ప్రశ్నించుకోవాలి, వాట్ హ్యావ్ వీ డన్ విత్ వాట్ గాడ్ హ్యాస్ ఎంట్రస్టెడ్ టు us? దేవుడు నిన్ను నమ్మి నీకు ఇచ్చినటువంటి తలాంతు విషయంలో నువ్వేం చేస్తున్నావు? So I just want to encourage us here. What has God given you? నువ్వు రాసుకోవాలి.
నీకు ఏమి ఇచ్చాడు దేవుడు? లిస్ట్ అంతా రాసుకో, ఏమి పొందుకున్నావు దేవుని దగ్గర నుంచి. అది దేవుని దగ్గర నుంచి పొందుకుంటే దేవునికి నువ్వేం చేస్తున్నావు? ఇది నేను సంపాదించుకున్నది, ఇది నా ఏంటి కష్టార్జితం, లేకపోతే నా టాలెంట్తో నేను ఇది సాధించుకున్నాను అనుకుంటే నువ్వేం చేయక్కర్లా, దాన్ని పక్కన పెట్టేసుకో. కానీ ఇది నాకు దేవుడు ఇచ్చాడు, నేను కలిగి ఉన్నది ప్రతిదీ కూడా నా దేవుని వల్ల నేను పొందుకున్నాను అని నువ్వు అనుకుంటే దానివల్ల నువ్వేం చేస్తున్నావు దేవునికి? యూ హ్యావ్ టు నోట్ ఇట్ డౌన్ అండ్ ప్రాక్టీస్ అండ్ రైట్ ఇట్ డౌన్ వాట్ యూ హ్యావ్ డన్ సో ఫార్ అండ్ వాట్ యూ హ్యావ్ టు డూ ఇన్ ద డేస్ టు కమ్. ఏమే గమనించింది దేవుడు. వాస్తవం ఏంటంటే వెన్ వీ లుక్ అరౌండ్ అస్, లోకంలో చూస్తే మీరు గమనించండి, గొప్ప గొప్ప మినిస్ట్రీస్, ప్రపంచ ప్రసిద్ధిగాంచినటువంటి కొన్ని మినిస్ట్రీస్ ఉన్నాయి. అవన్నీ కూడా ఎలా ఆరంభించబడినాయో తెలుసా? వెన్ దే లుక్ అరౌండ్ ద వరల్డ్ దే హ్యావ్ సీన్ ద నీడ్. ఒక్క చిన్న ఉదాహరణ చెప్తాను. ఆయన పేరు నాకు గుర్తున్నట్లు బాబ్, పూర్తి పేరు నాకు గుర్తులేదు, బాబ్. ఆయన ఒక దేశానికి వెళ్ళాడు. అంటే ఒక ఫోటోగ్రాఫర్గాను లేకపోతే ఏదో కవర్ చేయడానికి వెళ్ళాడు. ఆయన వెళ్తే అక్కడ జరుగుతున్నటువంటి సిచ్యుయేషన్స్లో అవన్నీ కవర్ చేస్తున్నటువంటి దశలో ఒక స్త్రీ వచ్చి తన చేతిలో ఒక బిడ్డను పెట్టేసి చూస్తూ ఉన్నాడు. ఇప్పుడే వస్తానని చెప్పి వెళ్ళిపోయింది. ఓకే అని చెప్పి పట్టుకుని చూస్తూ ఉన్నాడు. మీరు తిరిగి రాలా. ఏం చేయాలో అర్థం కాదు ఆయనకి. చిన్న బిడ్డ ఏం చేయాలి? అట్లా వదిలేసి నాకు సంబంధం లేదు అని చెప్పి అక్కడ పెట్టేసి వెళ్ళిపోయాడు. ఆయన ఏం చేశాడంటే ఆ బిడ్డని ఏదో ఒకటి చేయాలని చెప్పి తెలిసిన వాళ్ళకి ఇచ్చి, ఈ బిడ్డ బాగోగుని మీరు చూసుకోండి అని చెప్పి ఆయన దగ్గర ఉన్నటువంటి సొమ్ములు ఇచ్చి మీరు చూసుకోండి, నేను వెళ్ళిన తర్వాత ఇంకా కావలసినవన్నీ నేను చేస్తాను, ప్రతి మాసం నేను ఈ బిడ్డకు కావాల్సినంత నేను పంపిస్తాను, మీరు చూసుకోండి అని చెప్పి అక్కడ ఇచ్చి వెళ్ళిపోయాడు ఆయన. వెళ్ళిన తర్వాత దేవుడు ఆయనతో మాట్లాడుతున్నాడు. ఎలాంటిది నీకు ఎందుకు చూపించానంటే ఎట్లాంటివి ఎన్నో ఉన్నాయి ఈ లోకం, ఈ ప్రపంచం, ఎన్నో సిచ్యువేషన్స్ ఉన్నాయి అని చెప్పి దేవుడు అతనితో మాట్లాడితే అతడు ఆ బిడ్డ విషయంలో చేసింది అది ఒక ఆర్గనైజేషన్గా స్థాపించు అద్భుతమైనటువంటి సంస్థను స్థాపించాడు. ఈ రోజున అది మరి ప్రపంచ ప్రసిద్ధిగాంచినటువంటి సంస్థలు ఒకటిగా వరల్డ్ విజన్. సో వరల్డ్ విజన్ స్టార్ట్ అవ్వడానికి ఆరంభం ఏంటిది? అది అంటే దాన్ని వీ లుక్ ఎట్ ద వరల్డ్. మనం ఒకసారి పట్టించుకున్నాం, ఇది మనది కాదు, మనకు సంబంధం లేదు అనేటటువంటి. కానీ ఎప్పుడైతే చూస్తామో అప్పుడు దేవుడు కొన్నిసార్లు వాటి నుంచి మనతో మాట్లాడతాడు. కానీ లోకంలో జరుగుతున్నటువంటి చెడుని ఎక్కువగా చూసి వేరే వాటిని విస్మరించామనుకోండి, అప్పుడు ఏమవుతుందంటే కంపాషన్ బదులు కంపాషన్ ఫ్యాటిక్ అనేటటువంటిది చోటు చేసుకుంటుంది. కంపాషన్ ఉంటుంది, కంపాషన్ ఫ్యాటిక్. సో వీ కెన్ ఈవెన్ బికమ్ ప్యారలైజ్డ్ ఇన్ దట్ ఏరియా. ఆ కంపాషన్ అనేటటువంటి ఏరియాలో ఇక మనం పని చేయదు. ఇక వాత వేయబడినటువంటి మనస్సాక్షి అంటారే, కొన్ని ఏరియాల్లో వాత వేయబడినటువంటి విధంగా ఉంటుంది. సో ఆ ఏరియాలో కూడా ఆ విధంగా అయిపోతుంది. సో ప్రియమైన కదా, సో వీ థింక్ దెర్ ఈస్ నథింగ్ వీ కెన్ డూ టు చేంజ్ ఎనీథింగ్. ఎందుకంటే ఆ ప్యారలైజ్ అయిపోయినప్పుడు మనం ఏం చేయలేం, అది అంతేలే అనేటటువంటి ఆలోచన చేస్తాం. ఇక మనది కాదు, ఇది అంతే కాదు, ఇక దేవుడు దిగి రావాలి అన్నట్లుగా కొంతమంది జనరిక్ మాట్లాడుతుంటారు. విన్నారు ఎప్పుడైనా? ఇది ఎవరు ఏం చేయలేరండి, ఇది దేవుడు దిగి రావాల్సిందే అనే మాట వచ్చేస్తుంది ఆటోమేటిక్. బట్ ద రియాలిటీ ఈస్ God didn't ask us to change the world. He just asked us to steward well what He has entrusted to us. Amen. నీకు ఇవ్వబడినటువంటి తలాంతు ఏంటో నువ్వు గుర్తించి ఆ తలాంతు విషయంలో you need to be steward what He has entrusted to you. So it says in this story, ఈ స్టోరీలో మనం చూసినట్లయితే ఎవరి సామర్థ్యము చొప్పున వారికి ఇవ్వబడిందంట. అంటే ఒకరికి 5 ఇచ్చాడు, ఒకరికి 2 ఇచ్చాడు, ఇంకొకరికి
అంటే వారి వారి సామర్థ్యాన్ని బట్టి వారికి ఇవ్వబడింది. సో మనందరం కూడా ఈక్వల్ కాదు, మనందరికి డిఫరెంట్ ఎబిలిటీస్ ఉన్నాయి కదా. సో డిఫరెంట్ రిసోర్సెస్ ఉన్నాయి, డిఫరెంట్ రిలేషన్షిప్స్, డిఫరెంట్ ప్యాషన్స్ అండ్ డిఫరెంట్ ఎబిలిటీస్ మనందరికి. అందరూ ఒకే ఘటన ఉన్నాం. వాళ్ళకి అన్నేంటి, వీళ్ళకి ఇన్నేంటి, ఇదేంటి అని చెప్పి అట్లా చూడకూడదు మనం. సో ఎవరి సామర్థ్యం చొప్పున వారికి ఇవ్వబడినప్పుడు విధేయులమై ఉండాలి తప్ప ఒకటైనా నాకు వాళ్ళకి 5 ఇచ్చి అని చెప్పి కొనుక్కున్నాం అనుకో, ఇదంతే మూడోళ్ళలాగా తయారవుతుంది. నీ దగ్గరది కూడా లాగేసుకుని ఎక్కువ ఎవరికి ఇవ్వబడిందో వారికి ఇవ్వబడుతుందంట. సో ప్రియమిత్రులారా, how can I be faithful with what God has given to me అనేది we all need to question. నేను ఎంత నమ్మకంగా, నాకు దేవుడు ఇచ్చిన దాని విషయంలో నేను ఎంత నమ్మకంగా ఉండాలి. అంతేకాదు, how can I make one little investment that might make one little bit of difference అనేది మేము ఆలోచించాలి. Amen. So ప్రభు యేసు, He didn't call us to play it safe. He didn't call us to hold down the fort. He didn't call us to sit tight and ride out, the storms. He called us not to play defense, but He called us to play offense. ఏదో డిఫెన్స్గా ఉండటం కోసం కాదు దేవుడు మనల్ని పిలిచింది. సో ఫాలోయింగ్, యేసును అనుసరించడం అంటే దాని భావం ఏంటంటే యేసు చేసినటువంటి క్రియలు, యేసు చేసినటువంటి విధానంలో చేయడం, యేసును అనుసరించడం అంటే. అందుకే ఆయన ఏం చేశాడంటే ఫాలో మీ అన్నాడు. అంటే నన్ను చూసి నేర్చుకోండి మీరు. ఆయన అనుసరించమన్నది ఎందుకు? ఆయనతో ఉండి ఆయన ఏం చేస్తున్నాడో చూసి, ఆయన ఎలా మాట్లాడుతున్నాడో, ఏం చేస్తున్నాడో అవి చేయడానికి కోసం వాళ్ళ దగ్గర పెట్టుకున్నాడు శిష్యులు. ఆమేన్. సో యేసుని అనుసరించడం అంటే దట్ ఈస్ వాట్ వీ నీడ్ టు డూ. ఇట్ ఈస్ గుడ్నెస్ ఇన్ యాక్షన్. ఇట్ ఈస్ ఎ స్టేట్ ఆఫ్ డూయింగ్, నాట్ జస్ట్ బీయింగ్. ఆమేన్. రెండవదిగా, దెర్ ఈస్ నాట్ జస్ట్ గుడ్నెస్ ఇన్ యాక్షన్, దెర్ ఈస్ గుడ్నెస్ ఇన్ రియాక్షన్. స్పందన, ప్రతిస్పందన. అంటే క్రియాత్మకమైనటువంటి విషయమే కాదు, కానీ we need to react అనమాట. How we react to the situations that we see. ఈ ప్రశ్నతో మనం సందేశం ముగుస్తుంది. సో ఎలా రియాక్ట్ అవ్వాలి? లూకా సువార్త 6వ అధ్యాయం, లూకా సువార్త 6వ అధ్యాయం 27వ వచనం నుండి. నిలిచిన మీతో నేను చెప్పున్నదేమనగా, మీ శత్రువులను ప్రేమించుడి, మిమ్మల్ని ద్వేషించి వారికి మేలు చేయుడి, మిమ్మల్ని శపించి వారిని దీవించుడి, మిమ్మల్ని బాధించి వారి కొరకు ప్రార్థన చేయుడి. నేను ఒక చెంప మీద కొట్టి వారిని వెళ్ళినప్పుడు రెండవ చెంప కూడా తిప్పుము. నీ పైబట్ట ఎత్తుకొని పోవాలని నీ అంగీని కూడా ఎత్తుకొని పోకుండా అడ్డగిపోము. నీ నడుము ప్రతి వానికి తిని నీ సొత్తు ఎత్తుకొని పోవాని వద్ద దానివల్ల అడగవద్దు. మనుషులు మీకు ఎలాగ చేయవాలని మీరు కోరికలో అలా మీరు వాటిని చేయండి. ఆమేన్. చూడండి, ఇక్కడ ఏమంటున్నాడు? ప్రేమించుడి, మేలు చేయుడి, దీవించుడి, ప్రార్థన చేయుడి. ఈ మాటలు గమనించారా? తర్వాత ఒక చెంప కొడితే ఇంకో చెంప చూపించండి. నీ పై బట్ట ఎత్తుకొని పోతే ఇంకొకటి తీసుకెళ్ళినా అంటే అడ్డగించవద్దు మీరు. లెట్ హిమ్, అంటే నిన్ను అడిగే ప్రతి వానికి నువ్వు ఇవ్వు అంటున్నాడు. చూడండి, ఏన్షియన్ ఫిలాసఫర్స్ చాలామంది చాలా రకాల మంచి మంచి మాటలు రాశారు. ఇలాంటివే దాదాపు, అంటే ఇలాంటివి అంటే నా భావం ఏంటంటే దాదాపు అంటే మంచి పనులు చేయాలి, మంచిగా ఉండాలి, ప్రేమించాలి, అంటే జనరిక్గా. తర్వాత దే ఎంకరేజ్ ఈవెన్ నాట్ టు రీపే ఈవిల్ విత్ ఈవిల్. ఇలాంటివన్నీ కూడా చాలామంది చేశారు. కానీ యేసు చెప్పినటువంటి మాట ఉంది సరే,
ఈ మాటలు. ఇది నీ శత్రువుని ప్రేమించడం, నిన్ను ద్వేషించే వారిని ప్రేమించడం, ఇవి ఎవరు చెప్పలా. కొంచెం కొత్తగా అనిపించింది ఆనాటి సొసైటీకి. ఎందుకంటే ఈయన ఏం చెప్తున్నాడంటే దీస్ ఆర్ అంటే ఈ ప్రిన్సిపల్స్ చాలా కొత్తగా అనిపించింది. ఇట్ ఈస్ లవ్ ద వన్ హూ హేట్స్ యూ, ఇట్ ఈస్ గుడ్నెస్ ఇన్ రియాక్షన్ అన్నమాట. అంటే నువ్వు హేట్ చేస్తే మనం హేట్ చేస్తాం, అది సహజంగా అందరూ చేస్తారు. వాట్ ఈజ్ స్పెషల్ ఇన్ యూ? అందుకే స్పెషాలిటీగా నువ్వు ఉండాలి అంటే ప్రభు చెప్పింది ఏంటిది, నేను హేట్ చేసేవాడిని నువ్వు ప్రేమించు అంటున్నాడు. చూసారా, దట్ ఇస్ ద డిఫరెన్స్ అన్నమాట. అది రియాక్షన్, అటువంటి రియాక్షన్ ఉండాలి. సో గుడ్నెస్ కవర్స్ అండ్ రెస్క్యూస్ అండ్ రిడీమ్స్ అండ్ రెస్టోర్స్. ఇక్కడ గమనించినట్లయితే కరెంట్ సొసైటీలో ఇప్పుడు మనం ఉన్నటువంటి ఈ పరిస్థితుల్లో మనం ఎట్లా గుడ్నెస్ కలిగి అంటే ఎలా రియాక్ట్ అవ్వాలి, ప్రాక్టికల్గా ఆలోచన చేస్తే మనం ఎట్లా రియాక్ట్ అవ్వాలి. ఇదంతా చదువుకోవడానికి అంత బాగానే ఉంది, మనం ఏం చేయాలి? ఎవరు వచ్చి లాయి పెట్టి ఒకటి కొడితే ఇంకోటి ఇక్కడ కూడా కొట్టని చెప్పి చూపిస్తామా? అంత ఇది ఉందా నిజంగా? సో ఏం చేయాలి మనం అనేది ఒకసారి ఆలోచన చేయాలి. గమనించినట్లయితే మనకి ఇష్టం లేకపోయినా మన రియాక్షన్ ఒక ప్రేమతో మంచి స్వభావం ఆల్రెడీ మనం ప్రభువుని ధరించాము కాబట్టి ఆ స్వభావం ప్రభు అయితే ఏం చేస్తాడు ఈ విషయంలో అనేది ఆలోచన చేసి ఆ విధంగా మనం రియాక్ట్ అవ్వాలి. ఉదాహరణకి ఏదన్నా ప్రభుత్వం మనకి ఇష్టం లేదనుకోండి, బట్ స్టిల్ వీ హ్యావ్ టు ప్రే ఫర్ దట్ గవర్నమెంట్. మీకు డెమోక్రాట్స్ అంటే బాగా ఇష్టం అనుకోండి, దట్స్ ఓకే, మంచిగా ఇష్టపూర్వకంగా మరి ప్రార్థన చేయండి వారి గురించి. మీకు రిపబ్లికన్స్ అంటే మీరు హేట్ చేస్తున్నారు అనుకోండి, షో సమ్ లవ్, ప్రే ఫర్ దెమ్. తర్వాత బీజేపీ అంటే మనకు పడదు, ప్రార్థన చేయండి, ఎందుకంటే వాళ్ళు దేశాన్ని ఆపుతున్నారు. వాళ్ళ నాయకులందరూ గురించి మనం ప్రార్థన అంటే రియాక్షన్. మనం రియాక్షన్ ఎట్లా ఉంది, నాశనం అయిపోవాలి బీజేపీ, పడిపోవాలి గవర్నమెంట్, ఇది కాదు మన రియాక్షన్. దట్ ఈస్ నాట్ ద రియాక్షన్, ఎందుకంటే దేవుడు పెట్టాడు అక్కడ. సో వీ నీడ్ టు రెస్పాండ్ ప్రాపర్లీ. మా ఫ్రెండ్ ఒక అతను టీచింగ్ చేస్తూ ఉంటాడు, హీజ్ ఆల్సో ఏ పాస్టర్. తను పనిచేసే స్కూల్లో ఎంత రఫ్గా ఉంటారంటే పిల్లలు, ఈ మాట అంటున్నందుకు మరోలా కాదు కానీ ఎక్కువ నల్ల జాతీయులు ఎక్కువగా ఉండేటటువంటి స్కూల్ అది. ఒక్కరికి కూడా ఇద్దరు పేరెంట్స్ అంటే దాదాపు 99% ఇద్దరు పేరెంట్స్ ఉన్నటువంటి వారు ఉంటారు అక్కడ. ఒక పేరెంట్ ఉంటారు, అటువంటి వారు ఎక్కువ మంది ఉంటారు. అంటే వాళ్ళు ఎలా పెంచబడ్డారు, వాళ్ళ తయారైనటువంటి విధానము ఇదంతా చూస్తే ఆయన చెప్తున్నప్పుడు నాకు అనిపించింది ఏంటంటే, కొంతమంది దే డోంట్ వాంట్ టు లిసన్, దే జస్ట్ సే సంథింగ్, దే జస్ట్ కర్స్ హిమ్. అంటే ఏదో ఒక రకంగా ఇలాంటి వారి విషయంలో నేను ఎట్లా స్పందించాలి అని మాట్లాడుతూ తను ఏమంటున్నాడంటే, లాట్ ఆఫ్ కిడ్స్ that are hard to love and hard to teach, and yet he was telling me the other day that he is trying to find creative, intentional, strategic ways to love the kids that are the hardest to love. ఎందుకంటే అట్లాంటి వాళ్ళని ప్రేమించాలని ఎవరు అనిపించాలి, కానీ అటువంటి వారిని ప్రేమించడానికి ఇంకా ఏం చేయాలి, ఇంకా ఎట్లా క్రియేటివ్గా ఉండాలి, ఇంకెంత ఇంటెన్షనల్గా స్ట్రాటజిక్గా నేను ఉండాలి అని చెప్పి ఆ విధంగా ఆలోచన చేస్తున్నాను నేను. సో టు టీచ్ వెల్ ద కిడ్స్ దట్ ఆర్ ద హార్డెస్ట్ టు టీచ్, చాలా కష్టం. బికాజ్ హీ ఈజ్ ఆల్సో ఏ పాస్టర్ ఇన్ వన్ ఆఫ్ ద చర్చెస్ అండ్ గ్రాండ్ ప్రైరీ. సో హీ హ్యాస్ దట్ హార్ట్ అన్నమాట, అటువంటి హృదయం ఆయన కలిగింది. సో ప్రియమైన బిడ్డలారా, ఇన్ వాట్ స్పియర్ ఆర్ యూ, హౌ యూ షో గుడ్నెస్ ఇన్ రియాక్షన్? ఎలా నీవు చూపిస్తావు గుడ్నెస్ రియాక్షన్గా? ద బెస్ట్ ఎగ్జాంపుల్ దట్ వీ క్యాన్ సీ ఇస్ ఫ్రమ్ జీసస్ క్రైస్ట్. ప్రభువైన యేసుక్రీస్తు ఏ విధంగా తను రియాక్ట్ అయ్యాడు అనేటటువంటిది ఒకసారి చూసి మనం ముగించుకుందాం. ఆయన ఎట్లా డిస్ప్లే చేశాడు గుడ్నెస్ అనేటటువంటిది ఒకసారి ఆలోచన చేసినట్లయితే,
తనతో పాటు తిరిగి 3 సంవత్సరాలు 3.5 సంవత్సరాలు తనతో పాటు ఉన్నటువంటి వ్యక్తి తనని అమ్మేస్తే ఆయన స్పందన ఎట్లా ఉంది? ఈ సబ్మిటెడ్ హిమ్సెల్ఫ్. తర్వాత హౌ డిడ్ హీ రియాక్ట్ టు ఫాల్స్ అక్యూజేషన్స్? కొంతమంది తప్పుడు అభియోగాలు మోపారు. అటువంటి వారి ఎదుట సైలెన్స్గా ఉన్నాడు, నోరు మూసుకుని మౌనంగా ఉన్నాడు. తర్వాత కొంతమంది ఆయన ఎవరో నాకు తెలియదు అన్నారు. శిష్యుడే, యేసు ప్రేమించినటువంటి శిష్యుల్లో ఒకడు. ఆయన ఎవరో నాకు తెలియదు అన్నాడు. ఈయన రియాక్షన్ ఏంటి? ప్రేమను చూపించాడు అటువంటి వ్యక్తి పట్ల. రెబెల్గా ఉన్నటువంటి పాపముతో కూడి ఉన్నటువంటి ప్రజల పట్ల ఆయన రియాక్షన్ ఏంటంటే శిలువలో తాను బలిగా అర్పించుకున్నాడు. సో దాట్ వాస్ అ రియాక్షన్ జీసస్ షోన్. సో హౌ డిడ్ హీ రియాక్ట్ టు దోస్ హూ పుట్ నెయిల్స్ ఆన్ హిస్ హ్యాండ్స్? ఆ తల మీద కానీ పాదాలకు కానీ మొలకెళ్ళటం పెట్టినటువంటి వీళ్ళకి రియాక్షన్ ఎట్లా ఉందంటే ఫర్గివ్నెస్. తండ్రి వీళ్ళు ఏం చేస్తున్నారు వీళ్ళకి తెలియదు కనుక వారిని క్షమించు అన్నాడు. ద గుడ్నెస్ ఆఫ్ గాడ్ ఈజ్ మోస్ట్ క్లియర్లీ ఆన్ డిస్ప్లే ఆన్ ద క్రాస్ ఆఫ్ కల్వరీ. ప్రభు యేసుక్రీస్తు వేలాడినటువంటి ఆ శిలువలో వేలాడినటువంటి అక్కడ చూసినట్లయితే ఆయన ఏ విధంగా మంచిగా ప్రతిస్పందించాడో వీ కెన్ లెర్న్ ఫ్రమ్ హిమ్. అంత మంచి దేవుడు నీవు నేను కలిగాను. ఏమే ఎంత గొప్ప దేవుడు అండి మన దేవుడు, ఎంత మంచి దేవుడు కదా. ఆ దేవుణ్ణి మనం ఆరాధన చేస్తున్నాం. సో ఈ రోజున ఇక్కడ కూర్చున్నటువంటి ప్రియదేవులారా, ఇంకా లేదా వీక్షిస్తున్నటువంటి వీళ్ళారా, దేవుని యొక్క మంచితనాన్ని ఇంకా నువ్వు ఎక్స్పీరియన్స్ చేయకపోతే దిస్ ఈస్ ద టైమ్ దట్ యు నీడ్ టు ఎక్స్పీరియన్స్ గాడ్స్ గుడ్నెస్. దేవుని యొక్క మంచిని ఆల్రెడీ ఎక్స్పీరియన్స్ చేస్తూ ఇంకా ఐఎమ్ జస్ట్ బీయింగ్ గుడ్ అని మాత్రం అక్కడే ఆగిపోయి ఉన్నట్లయితే దిస్ ఈస్ ద టైమ్ that you need to start doing good, and this is the time that you need to react like Jesus did. Amen. కళ్ళు మూసుకున్నట్లయితే ప్రార్థన చేసుకుందాం. అది రిసీవ్ చేసుకోవడానికి రెడీగా ఉన్నారా? ఒకవేళ ఉన్నట్లయితే అసలు నేను ఇప్పుడు వరకు I'm just being good, I'm just trying to be good, కానీ ఇక్కడి నుంచి I just want to do good, I just want to reflect in a different way. ప్రభు చూపించినట్టుగా ఆ మార్గంలో నేను రిఫ్లెక్ట్ అవ్వాలని చెప్పి అనుకుంటున్నాను. ఆ విధంగా నేను ప్రతిస్పందించాలని నేను అనుకుంటున్నాను అని చెప్పి మీరు భావించినట్లయితే just give me an eye contact. I just want to pray for you. Thank you, thank you, thank you, thank you, thank you. ప్రార్థన చేయండి. దయచేసి మా తండ్రి, ప్రేమ కలిగిన మా ప్రియ పరలోక ప్రభువా, మీ పరిశుద్ధ నామమునకై స్తుతులు స్తోత్రములు వందనాలు చెల్లిస్తూ అయినా నవాత్మ ఫలం అనేటువంటి ఈ టాపిక్ని మేము ధ్యానం చేయడానికి ఈరోజు ప్రత్యేకంగా మంచితనం అనేటటువంటి ఈ ఫలం గురించి నేను ధ్యానం చేయడానికి మీరు ఇచ్చినటువంటి గొప్ప కృపకై మీకు వందనాలు ప్రభువా. తండ్రి, ఇప్పటి వరకు మంచితనం అంటే జారికగా ఏదో మంచి చేయడం లేకపోతే మంచిగా ఉండటం అనేటటువంటి ఆలోచనలోనే ఉన్నాము, కానీ బిబ్లికల్ కోణంలో ఆలోచన చేసి నీవు చూపించినటువంటి విభిన్నమైనటువంటి నాయన ఈ 21st century ఈ కల్చర్లో ఏ విధంగా నీవు చూపించినటువంటి భిన్నమైనటువంటి వ్యక్తులుగా మేము ఉండాలో మాకు సహాయం దయచేయండి. ప్రత్యేకంగా ఈరోజు నా ప్రభు నీ సన్నిధిలో తీర్మానం చేసుకున్నటువంటి ఈ బిడ్డలు ఎవరైతే ఉన్నారో ఆ బిడ్డలందరినీ ప్రత్యేకంగా సంగ్రహించబడుతున్నాను ప్రభు. తండ్రి, దే ఆర్ విల్లింగ్, దే జస్ట్ వాంట్ టు డిస్ప్లే ద ఫ్రూట్ దట్ యు హావ్ గివెన్ దెం. లార్డ్, యు హెల్ప్ దెం. హోలీ స్పిరిట్ గాడ్, యు ఫిల్ దేర్ హార్ట్స్ అండ్ మైండ్స్. ఇప్పుడే నీ వారిని నింపండి ప్రభు, నీ ఆత్మ ఫలము చేత నింపండి. అద్భుతంగా వారు ఆత్మఫలాన్ని డిస్ప్లే చేసేటటువంటి బిడ్డలుగా ఉండడానికి సహాయం చేయండి. అయినా మంచి క్రియలు చేసేటటువంటి బిడ్డలుగా, మంచిగా ప్రతిస్పందించేటటువంటి బిడ్డలుగా ఈ బిడ్డలందరూ ఎవరైతే తీర్మానించుకున్నారో ప్రత్యేకంగా వారందరూ ఉండడానికి మీరు సహాయం దయచేయండి.
ఇప్పుడు వచ్చిన ప్రతి బిడ్డని పేరు బిడ్డ దర్శించండి. ప్రతి బిడ్డ కూడా అటువంటి ఫలాన్ని ఫలించేటువంటి బిడ్డగా ఉండడానికి కావాల్సిన కృప దయచి అయినా ఏ విధంగా నా తండ్రి విభిన్నంగా ప్రతిస్పందించాలో ఇట్స్ వెరీ డిఫికల్ట్, స్పెషల్ ఇన్ దిస్ వరల్డ్. మేము నివసించేటటువంటి ఈ లోకంలో మీరు చెప్పినటువంటి విధముగా మేము జీవించాలంటే మీ యొక్క అద్భుతమైనటువంటి కృప మాకు ఎంతో హెచ్చుగా అవసరమైనది నాయన. ప్రియ పరిశుద్ధాత్మ దేవ, మీ యొక్క సహాయ సహకారము, మీ నడిపింపు లేకోకుండా ఇది మా వల్ల కాదని మీ వినయ మనస్కులమైన మీ సన్నిధిలో అర్థిస్తూ నీ యొక్క సాన్నిధ్యం కొరకు, నీ యొక్క నింపుదల కొరకు మేము వేచి ఉన్నాం నాయన. మీరే ప్రతి బిడ్డని నింపండి, ప్రతి బిడ్డకి మీరు తోడుగా ఉండండి. ప్రతి బిడ్డకి కూడా అతన్ని ఆ విధంగా మంచి ఫలాన్ని అనుగ్రహించి ఆ విధంగా డిస్ప్లే చేసేటటువంటి బిడ్డలుగా ఈ చీకటిని పారద్రోలి ఈ లోకంలో నీవు ఏ విధంగా అతన్ని ఈ బిడ్డలందరూ జీవించాలని కోరుకుంటున్నావో ఆ విధంగా ప్రతిస్పందించేటటువంటి బిడ్డలుగా ప్రతి బిడ్డ ఉన్నటువంటి సహాయం చేయాలి. వారికి ఉన్నటువంటి తలాంతులు మరుగుపరిచేటటువంటి బిడ్డలుగా కాకుండా వారికి ఇయ్యబడినటువంటి వారి సామర్థ్యం కొద్ది నీవిచ్చినటువంటి ఆ తలాంతుల్ని నా తండ్రి నీ నా మహిమార్థంగా వినియోగించేటటువంటి బిడ్డలుగా ఈ బిడ్డలందరినీ దీవించమని సన్నిధిలో వేడుకుంటున్నాను. నీ నామానికి మహిమకరమైన ఈ కార్యములు జరిగించాలి. అలాగే నా తండ్రి ఆన్లైన్లో ఉన్నటువంటి బిడ్డలు ఎవరైతే తీర్మానం చేసుకున్న ఆ బిడ్డల విషయంలో మీరు జోక్యం చేసుకుని మీరు అద్భుతంగా నడిపించవలసిందిగా నీ సన్నిధిలో ప్రార్థన చేస్తున్నాను. కొలిచిన ప్రతి బిడ్డని, వీక్షిస్తున్న ప్రతి బిడ్డని పేరు పైన దీవించి ఆస్వాదించి నీ కృపను వర్తిల్ల చేయండి. యేసు అతి శ్రేష్ఠంగా ప్రార్థించి వెళ్ళుకుంటున్నాం తండ్రి.